안녕하세요. 여기는요, 칠연 계곡의 칠연폭포입니다. 칠연 계곡의 칠연폭포. 칠연폭포를 보고 계시군요. 여기는 칠연폭포, 계곡상에 칠연계곡에 있는 칠연폭포. 안녕하세요. 칠연계곡에 있는 칠연폭포. 향후 산 여기는 칠연계곡의 칠연폭포를 보고 있습니다.
안녕하세요. 예, 여기는 전라북도 무주군 안성면 출연계곡에 있는 출연폭포. 예, 출연폭포가요, 이제 7개 있어서 출연인데, 예, 출연계곡이에요. 출연계곡에 폭포가 있는데, 지금 폭포는 세 번째 폭포를 보고 계십니다. 한번 전체적으로 한번 보시고요. 예, 하나하나를 짚어드리겠습니다. 두 번째 나무 때문에 잘 안 보이죠. 네 번째. 이건 올릴까? 두 번. 두 번째. 여기 바로 밑에가 이제 첫 번째 언덕이 딱 들어가고요. 1, 2, 3, 4 이렇게 하고 7개가 조그만 것 같은데 있어요. 돈은 또 수박이 딱 풀리면서
이렇게 나왔습니다. 네, 여기는 전라북도 도교산 수련구곡에 있는 수련폭포였습니다. 네, 안녕하세요. 예, 여기는요, 도교산 수련고도의 수련폭포의 상입니다.
하나지. 더 내려가지 마셔야 안 되는데, 이제 미끄러져.